나 잘 거야. 엄마. 가만히 있어. 나 잘 때까지. 알았지? 근데 왜 자꾸 나 찍는 거야. 졸려 죽겠는데. 엄마 가만히 있어. 움직이지 마. 엄마 싫어. 안 돼. 흔들지 마. 잘 거란 말이야. 어? 너 흔들지 마. 손 그만해. 그만해. 나 귀찮아. 귀찮아. 어? 나 졸린 건데. 자야 되는데. 아니야. 손 자꾸 졸린단 말이야. 나 엄마 팔베개가 너무 좋아. 응? 어구. 좋아. 좋아. 그것도 괜찮아. 쓰다듬어 줘. 응. 아구 좋아라. 응. 좋아. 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 잠이 올 것 같아. 응. 엄마 손 피하지 마. 팔 놔주고 가. 응? 응? 내가 위가. 내 손이 위로 올라갈 거야. 내 손이 위야. 나 위야. 내 손 위로 올릴 거야. 그게 더 편해. 응. 졸려. 너무 졸립단 말이야. 이제 그만 장난해. 나 잘 거란 말이야. 그만 장난하라고. 응. 좋아. 근데 왜 자꾸 날 찍는 거야. 응? 그냥. 어? 엄마. 내 손이 위로 올라가야 해. 위로 올라가야 해. 위로. 내가 위로. 내가 위로 올라갈 거야. 손. 손. 그만. 잘 거란 말이야. 그만. 하지마. 치. 잘 건데. 가만 놔두지. 그냥 이렇게. 가만 놔두란 말이야. 응. 그래. 맞아. 아. 이것도 좋아. 좀 살살 만져줘. 가만히 있지 말고 빨리 만져줘. 응. 만져주란 말이야. 잠이 올 것 같은데. 어서. 아구 좋아라. 어. 감사합니다.